ఐఫోన్ అంటే మాటలు కాదురా, ₹1,00,000 పైన కావాలి. 7 పంటలు కూడా సరిగ్గా పండలేదు. వర్షాకాలం వలన కూలి పనులు కూడా లేవురా. 2 ముద్దలు తినరా. సరే నాన్న, ఐఫోన్ కొంటా, ముందు అన్నం తిను. ఏంట్రా నీకు ఈ మధ్యన బయటకు రావట్లే అసలు? ఏం కాదురా. ఇదిగో నాన్న నీ ఐఫోన్. రే ఐఫోనా? కానీ ఎలా రా? కిడ్నీ అమ్మి. ఏమైనా మీ నాన్న గ్రేట్ రా. కిడ్నీ అమ్మి ఐఫోన్ కొన్నాడంటే. కిడ్నీ అమ్మింది మా నాన్న కాదురా, నాది అమ్మేశాడ్రా. ఐఫోన్ సరిపోద్దా, ఇంకేమైనా కావాలా? వద్దు, ఇంకేమొద్దు. బ్రతకడానికి కష్టమవుతుంటే నీకు ఐఫోన్లు బైకులు కావాలా? కొడకలారా.